เจ้านี่ระวังไว้ดีๆ ยามกลางคืนนี่ แทงกูได้แทงกูดี แทงกูแล้วยังบ่พอ ยังเอาไข่มาตีกูอีก โอ้ย หอมคักแท้ ป้า เอาเหล้าจักกั๊กหนึ่ง เหมือนเดิมเด้อ กินไปก่อน เตรียมไว้ละ ขอบคุณครับ นี่ ของแถม ของแถม เป็นใจดีพร้อมยังสวยต่างหากเนาะแกเนาะ ถูกต้อง เออ ธรรมรงค์ ครับ จวด เอาพีนมา มา มา กินเหล้ากัน อ่ะ ยาย เฮ้ย เฮ้ย อ้าว ขอโทษ ขอโทษ โอ้ มันก็สะกิดแฮงแท้เด้อ นี่ โอ้ย น่าแกไปทำอะไรมานี่ ถึงได้บอบช้ำดำแตกขนาดนี้ เออ แกอย่าบอกนะว่าเมียแกเตะมาอีกแล้ว ว้าย เมียกูสิไปกล้าเตะกูบ่ บ่มีทางดอก ธรรมรงค์ เมียไม่ได้เตะ แล้วหน้าแกไปโดนอะไรมาน่ะ เมียมันบ่เตะ มันใส่ไม้ฟาดเลยอะ เมื่อคืนนี่ โอ้โห ไม้ฟาดเลยนะ หนัก สุดเลย เต็มๆเลย อิ พี่อิน ฉันขอถามแกตรงๆเด้อ เวลาแกนอนกับเมียแกเนี่ย เมียแกชอบตีตลอดเลยเนี่ย เอ๊ะ หรือว่าแกเนี่ยชอบสร้างปัญหา สร้างปัญหาอิหยัง ธรรมรงค์ อยากฮู้อีหลีติ ว่าเป็นเพราะอิหยัง อันนี้อ่ะ เขาเอิ้นว่าการเอาคืน เอาคืน เอาคืนยังไงน่ะ ธรรมรงค์ไม่เข้าใจ เออ หรือว่าพี่อินชอบตีเมีย บ้า โอ้ย บ่แม่นดอก อ้ายอินน่ะ ลาวบ่ตีดอก ลาวเฮ็ดหลายกว่านั้น ทำหลายกว่านั้น เออ ทำหลายยังไงน่ะ อ้ายอินน่ะ ลาวบ่ตีเอื้อยใหม่ดอก แต่ว่าลาวแทงเอื้อยใหม่ ฮะ เอื้อยใหม่นี่ฮ้องเบิดคืนเลยเด้ อ๋อ แต่ว่าตื่นเช้ามานี่ เอื้อยใหม่อะ โตก็บ่มีฮอยอิหยังเลยอะ เอ๊ะ ไอ้ แล้วฮู้จักได้จั่งใดว่าอ้ายแทง เออ แม่น บอกมา ก็เอื้อยใหม่เว้าให้ฟังเด้ ใหม่เอ้ย ใหม่เอ้ย นี่ แต่ธรรมรงค์ว่ามันก็ยังแปลกอยู่เด้ แกใช้อะไรแทงปีใหม่เมียแกน่ะ ทำไมปีใหม่ก็ไม่เห็นมีแผลกับตัวเลย โอ้ ธรรมรงค์เอ้ย ถามหาทั่วทีปไร หาเว้าไร โอ้ พอละ เพียงเดียวนี่ พอกินข้าวแซ่บ เดี๋ยวไปหาอยู่หากินก่อน เออ กลับเนี่ย เอ้ย อย่าเพิ่งรอฉันก่อน เดี๋ยวฉันไปนะ เดี๋ยวฉันไปกินเหล้ากับบ้านแกนะ เออ ตามมา ตามมา เอ้ย ไปแล้วติ ธรรมรงค์ ไปเร็ว เดี๋ยวไม่ทันพี่อิน ไปกินบ้านก่อน เออ ป้าต้องจ๋า ฉันขอถามอะไรแกดีกว่า คือแกรู้ไหมว่าพี่อินแกใช้อะไรแทงปีใหม่ เออ รู้ แต่ไม่บอก เอ้า ทำไมเหรอ บอกแล้วของกูมันจะขึ้น โอ้ย เออ งั้นฉันไม่ถามเลยเด้อ ฉันกลัวของแกขึ้น เออ ฉันไปก่อนเด้อ ไปก่อนเด้อป้า ป้าต้อง เป็นหยังคือบอกแล้วของสิขึ้น ของอีหยังสิขึ้น โอ้ย ส่ำนี่ของกะแพงอยู่แล้ว ยังสิขึ้นอีกอยู่ป้า นี่ ไม่ใช่ของในร้านมันขึ้น ของในตัวกูนี่มันจะขึ้น สองพ่อลูกนี่กินข้าวกันหรือยังเนี่ย ฮะ กินแล้วตั๊ว เจ้าหายไปไสมาอิน ก็บ่ฮู้จักมากินข้าว อุ้ย ไปหาแต่กินแต่เหล้า จักมันแซ่บหม่องใด กินพอเป็นยากะไคแน่ นี่กินแต่เหล้าหัวปักหัวปำ โอ้ย เจ้าก็เว้าโพดเนาะ บาดมื้อคืนเนี่ยนะ นั่งกินนำกัน มันคือยังอิหยังมาผูกศอกผูกเสี่ยวอิหยังนำข้อยน่ะ ตอนนี้มันกับข้าวบ่เหลือเลยบ่ หิวไหม มันสิเหลือให้เจ้าอยู่ไส พวกกินเบิดแล้ว บ่เหลือเนี่ยบ่เฮ้ย แนวกินไหม เจ้าเป็นอิหยังคักแน่ แน่ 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 ฮะ กินเหล้าแล้วมาก็กลับมาอยากกินข้าวอยู่เฮือนโลดเนาะ สิจะมาได้นี่ นี่มันคนเด้อเนี่ย บ่แม่นสิ่งของที่สิมาตีกันอยู่สิแม่ เป็นหยังสิตีบ่ได้ ฮะ อย่านะ กินเหล้ากลับมา อย่ามาขึ้นเสียงนะ เจ้านี่ระวังไว้ดีๆ ยามกลางคืนนี่ แทงกูได้แทงกูดี แทงกูแล้วยังบ่พอ ยังเอาไข่มาตีกูอีก โอ้ น้ำไปกวดสิหมู่หัวเจ้าบาดสิพ่อ โอ้ ตื่นเช้ามา มึงยังสิมาแทงกูอีกติบักอิน โอ้ย มักหลายเนาะ ตีคนนี่ เจ้านี่ระวังไว้ดีๆเด้อ โอ้ ป๊าด พี่อ้าย เจ้าคือซั่วคักแท้นี่ แทงบ่พอยังสิเอาไข่มาตีอีกติ โอ้ อันนี้เว้ย ไม่ โอ้ย อดเซาเว้าเลยเว้ย เว้าอหย่างชัดแจ้งเลยเว้ย มันอายคนนะ บ่กินข้าวก็ได้ ไปหาอยู่หากินดีกว่าเว้ย สิมาอายอีหยัง สิไปไสบัดนี้ กินข้าวไป เข้าไปกินเฮือนบักคำลงดีกว่าเว้ย อีพ่อ ฮะ พี่อ้ายอะ แล้วคือเป็นตาย้านแท้ เทิงตีเทิงแทงนี่แหม พ่อฟังอยู่ บ่เป็นตาย้านดอกอีหล่า ไอ้เอื้อยเจ้านี่ก็เว้าโพดเว้าโพ เว้าหลายเกินไป จริงๆ มันเรื่องของผัวๆ แม่เมีย อย่าไปสนใจเขาเถาะ เรื่องของผัวๆ แม่เมียเขา อุ้ย ไป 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 พ่อสิพาไปนา ไปหาแต่งเขาไปพร้อม ไปนาดีกว่า ไป ไป อยู่ให้ผัวเมียเขาอยู่นี่ พ่อสิพาออกไปท่งไปท่า ไปไฮ่ไปนา เบิ่งน้ำเบิ่งใน พอดีเว้ย พอดีเว้ย ไม่รอด ชอบขี่นี่นัก พ่อ ถ่าน้องคราวเดียวเด้อ ถ่าหนูคราวเดียวเด้อ เดี๋ยวหนูไปเว้านำธรรมรงค์แป๊บนึง เออ ไป มีธุระฟ้าวเว้าก็ฟ้าวแล้วเด้อ พาไปนาต่อ ธรรมรงค์ อุ๊ย ไอ้ พี่มาได้ยังไงน่ะ ธรรมรงค์ อ้ายฮู้แล้วเด้ว่าอินน่ะ ลาวบ่ได้แทงเอื้อยใหม่อย่างเดียวเด้ ลาวตีเอื้อยใหม่พร้อม เนี่ย โอ้ แกแทงพร้อมแล้วก็ตีพร้อมเลยนะ แม่น เฮ้ย ทำไมพี่อินเขาเป็นคนโหดร้ายขนาดนี้ เออ ตั้งแต่รู้จักกันมาแกก็ไม่ได้เป็นคนอย่างนี้ดิ เอ๊ะ เป็นจังซี้ แต่ไอ้ แล้วรู้ยังว่าไอ้พี่อินแกเอาอะไรแทง เรื่องแทงน่ะบ่ฮู้ดอกว่าใส่หยังแทง แต่ว่าเรื่องตีอะฮู้แล้ว แกเอาอะไรตี ไอ้อินน่ะลาวใส่ไข่ตีดากเอื้อยใหม่ ฮะ ไข่ตีดาก เออ เซา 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 กูนึกแล้ว เรื่องมันบ่มีอิหยังดอก ไอ้ก็เว้าเกินไป เรื่องส่ำศอกนี่ ออกไปส่ำวา แค่ไข่ตี ถ้าอย่างนั้นก็พอจะรู้แล้วว่าไอ้พี่อินเนี่ย เอาอะไรแทง อีหลีติธรรมรงค์ ไอ้อินลาวใส่อีหยังแทงเอื้อยใหม่อะ ไอ้อยากรู้เนี่ย ไอ้พี่ จริงๆ มันก็ไม่ได้โหดร้ายดอก มันไม่ได้เจ็บไม่ได้ปวดอะไรมากมายดอก แต่ถ้าไอ้อยากรู้นะ มันพูดตรงๆ ไม่ได้ เอ้า เดี๋ยวธรรมรงค์จะพาไอ้ไปบอกในห้องสองต่อสอง แล้วก็ห้องสองคนได้ไหมล่ะ จังซั่น เฮาไปห้องกันดีกว่า เพราะว่าอ้ายอยากฮู้แล้ว เอ้ย งั้นไป งั้นไป บักธรรมรงค์ มึงมีเรื่องหยังสิบอกลูกกูสองต่อสอง เออ มึงมาบอกกับกูนี่ เออ ใจเย็นนะครับ ใจเย็นก่อนเด้อ ตอนแรกธรรมรงค์ก็อยากจะพูดอยู่เด้ แต่ตอนนี้ไม่น่าจะมีอะไรแล้ว มีธุระกับหลวงพ่อ เดี๋ยวไปวัดกันเด้อ อยากตามมาก็ตามมาหาหลวงพ่อ ธรรมรงค์ ธรรมรงค์ กลับมาก่อน เฮ้ย อีพ่อนี่ ธรรมรงค์ แล้วเฮาสิฮู้ได้จังใดว่าใส่อีหยังแทงนั่นน่ะ ข้อยสิไปถามผู้ใดเนี่ย